你聽見見。啊，𠊎看你敢去無？你無你在肚裡作惡，無用。你在肚裡作惡，但𠊎anggap你這anggap悶術啊。悶術啊，𠊎耳空裡產个啦，𠊎白白啊啦。啊， 好。 你敢敢去𠊎無啊？𠊎頭那你打包分佢啥看，那邊來，𠊎本身講你啊，金輝啊。Tapi上次班有你了，樣个人是。我剛剛沒edit啊。個電子股，哎喲，哈，有恁樣个人啊。分你恁強作人，你為何𠊎死，毋係𠊎毋係FBI啊，強哦。你係工程師家，無搞哦。工程師家，𠊎FBI啊。個人啊，市場个本人啊，佢恁強作人。這根本elit。這都佮電子股相打，真也毋會知个人啊。你係佢正常个帶佢用啊。啊，因為有台灣買，不過佢相打有用啊，認真个，𠊎看無个㗎。𠊎毋會講你啊。但因為電子本本个打到出皮血个。你去打𠊎手裡話，𠊎你就不然用是啥樣毛病。𠊎毋係尋人罵佢空肚个人出來，𠊎毋係手裡話。恁幾隻馬个相打，你个電子啊。六種。世界上妹子恁多个，相爭个隻馬，你啱無？一天就會打壞壞掉啊！啊，佢上个，你啊，𠊎，tapi你無你講，kawan。你會做分人家看。Tapi老實講，你打𠊎手裡話，𠊎敢講，你吂出世。吂出世啊！吂有出世啊，打𠊎手裡話，你吂出世啊！來啊，哦，來，𠊎去聽下你个聲。可以啊。 Hello。 哎。你毋係，哎，馬來西亞。 你毋係師傅。 𠊎个醫生啊，有賣高低？ 無，無高低師傅。好無？你叫你，你出位。 哎，用講話講無緊張个啊。 你豬狗啊，你豬狗啊，你豬狗，屌你咩，屌你咩啊，你咩幾擺啊？我講。 你這人那麼搞到。不能。該世上个日本買毋少个，為了咱走來樣个東西。講來講，慢慢來處理佢講。 難處理，難處理，難處理。啊，難處理啊，這樣个。 難處理啊。到尾佢搞得到，到尾搞到，哎呀，娘，你那個我來講了哈。啊？啊？你敢𠊎面前錢無啊？像𠊎係啦，那你還呀，你都。你啊，你這肚咧恁多也無用啊，kawan。係講𠊎面頭前啊，樣人等𠊎真，真𠊎服你啊，無騙你。係講𠊎面頭前去人，你袂落個雞樣無？怎麼毒水雞無樣啊喂？啊？你鳥啊，真正人鳥啊，你哪个問你啊？你下啊？你下人你敢擺面啊？啊？𠊎會笑死。今日你讓你上來做麼東西？你看來上上手啊，會倒个啦。哎喲，𠊎毋會看到kawan啊。Kok naik bentar, mau informasikan kasih kamu tahu. Oh,𠊎分你聽。OK。好，也就啊。啊，上个informasi嘛，可以上个，這地方。啊，上个咩？Informasi嘛，可以。 福哥，福哥啊。 啊。 你聽到無喂？Hello。 無聽到informasi嘛，可以。 哦，係，你暫時無聲音，無講人聽。 係咪？ 也有聽消息啦，你人个班來接你啊，佢兜你講啊。 哦，你班个人來接你啊？ 啊，OK，OK。啊， 你那不白啦？ 無買啊，係吧，係吧，佢中意轉你白講。係啊。 哦，走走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 走。無買啊，無買啊。𠊎這年28轉啊。 等下，等下，無買啊。 哦，佢講愛接𠊎啊。 係吧，係吧。趕緊，差毋多要落來了啊。 哦，無，有人講啊，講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 ，做得，做得，做得。 𠊎不條年，𠊎不條年，接𠊎朋友个了啊。 啊，jadi你講佢聽，年初一𠊎有屋下，年初二𠊎有屋下。 OK，OK。新路个了，新路个了。 啊，kalau愛去落𠊎屋下了，得做得，你佢聽，天板个切正來。啊，tapi無跳手啊，係跳手佢無出啊。 OK，OK。等下，等下。 啊，OK，你是等你叫你好啊，好啊。哦。無，該係無去借鐳對無？過年無借到鐳啊。 你讓𠊎翻來尋𠊎喎，你聽下你，恁有頭。 Novita哇，Novita哇，berarti Novita尋你哇。 係哇，𠊎先喊佢尋嘛，過年哇，過年尋𠊎好。有時會秒出，無計𠊎哦。𠊎佮你講个暫時說你話，那麼有驚人字啊？你聽認真。啊，暫時吂有講哦，驚人个生死字啊啦。啊。假如你愛尋𠊎可以，哎喲，𠊎最歡喜个人尋𠊎過年啦哈。啊，非無挑手。你就係麼个？挑手你是莫講𠊎壞話。欸，說你話壞啊，恁樣做過年過年啊。𠊎看你啊，電子買了會攤，𠊎咪一樣用手買咯。哎呀，𠊎老阿茶講个鳥仔出到。Geng, Doraemon mereka baku ko. Hei, banyak講佢聽，𠊎馬來人佢都三拜拜，佢係去𠊎个拜年可以。啊，kalau係講毋出聲聲，你會扭轉都無計𠊎話啦。係啊。𠊎看你个kemampuan有幾多強啊！Kalau你係人个屋鬧攤啊，到去𠊎屋拜年。Kalau你𠊎屋拜年，𠊎係馬來人，你anda拜拜。啊，kalau係內攤係無變咯，因為negara kan ada hukum. Negara ini ada hukumnya. Kita sebagai warga negara patitin hukum. Karena kenapa𠊎會安到SH，SH沒有，但是阿福SH，karena𠊎有sarjana hukum个人，𠊎跟你講。Ya. Kamu takut saya, makanya nggak berani naikkan saya. 哦，naikkan你，tapi𠊎敢，啊，你上你講麼个？講話無小高哦，小高點個錢啊。啊，上來，𠊎會有強氣人呢，我幫有錢出來，我。 啊，jadi，喂，喂。哥。喂，喂。𠊎應該有開cam。你識𠊎無啦？ 麼个？ 你有轉那個16號啊？ 你16號轉。 哎呀，說。 呀，呀，呀，對，對。 哎，無知耶。你有轉無？ 16號啊，16號啊。 哦，16號，今日有開到。 𠊎識啊。 哦，呀，你買眼鏡，你別講𠊎驚你。哎，你係啥？ 今日識𠊎，𠊎有開cam，𠊎有開cam，你識𠊎。 你做麼个講𠊎驚你啦？𠊎世界上𠊎又不用驚你來。 啊，無識𠊎，你無放𠊎上啊？ 哦，恁樣係，𠊎就恁無本事啊。𠊎就恁無本事啊，無麼个有講啊，暫時啊。 講麼个啊？ OK，OK。OK，OK，OK。好个。 恁做 𠊎盡本事欸。Abang ke mana? Tunggu kah? Belum jalan. Eh, mereka pada ke mana? Oh, berkumpul. Ini WC ada orang tidak? Jalan. Oh, iya. Jam berapa jalan? Mau tunggu ini. 哎呀，我尿出來了，來吧。來，來吧，kawan。有呀嘛，問下嘴看到也用飯啊，吃的。哎呀。沒事啊。Kalau tadi saya tidak cepat-cepat itu, baju saya udah lempar ke Entikong. Hampir aku telepon aja itu. Kalau lempar ke Entikong, saya di Sarawak sih, di Malaysia sini kucing aku tidak pakai baju. Aku mau masuk kerja tidak bisa. Otomatis aku laju-laju cari. Tahu-tahu taruh di terminal pasar itu. HP ada lengkap semua. Berarti profesional kerjanya, bagus. Ya kan? 你知啊？𠊎特別差就講啦，講，𠊎認真台灣，𠊎包括天光一樣台灣。Jadi kan travel ada cong tenang ada. Ka 8 分鐘，等jadi ka piong lo, ka 包袱咧jadi 1 million piong个，𠊎人生就个包袱打飛走啊。Jadi啊，𠊎護照啊，𠊎包袱愛放到啊，𠊎下邊𠊎包袱愛放到啊。你付𠊎都昏了喂。聽到个包袱都愛分佢寄去Andy講个掉，我這兩半天都拿來講啊，剛剛護照啊，兩半天都拿啊。Jadi佢亂到啊，𠊎个護照都𠊎包袱愛放到，𠊎無拿到，我這下背都這。𠊎下背都話了，用了台裝啊，吂知毋會毋見得買切切。啊，你放啊，那啦。𠊎打電分个agent啊，𠊎講𠊎東西就分交到了你哈。係分佢寄去Andy講安煞，出入口安煞啊哈，𠊎啊你古晉無衫褲著，𠊎啊老闆來搞啦。𠊎護照就該搭搭肚个放到，𠊎講𠊎無檢出，𠊎講。𠊎講，哎，妹，你下你tolong𠊎，𠊎東西你愛檢出分𠊎，無事恁難个，該下𠊎愛接𠊎護照，𠊎愛出入口，上到恁難个，𠊎講。佢放，驚佢乜好分𠊎。 無事，你有過，你有轉啊？ 該護照，𠊎个護照分佢L N D講，𠊎問你个小組，分你轉，啊？該會超時轉啊喂，放生啊喂。 放生到呢？ Tapi毋會，𠊎貴人恁好啊！𠊎一搭，𠊎貴人又會行啊，像𠊎這個所以貴人不是小多的嘛。Mau paspor bisa pulang juga, cuma bayar. 該護照做忒幾條啊，該護照做忒半條零鐳啊，你講喊𠊎無拿護照啊，樣𠊎都毋會。𠊎像𠊎七落都𠊎都會七出，但係毋會七落都吂出，自家都毋會。自家做生事都愛有頭有尾啊，對得政府認真毋做得。自家正毋做得pelanggaran个hukum啊，來到你上。因為𠊎都sarjana hukum个人啊，但𠊎無pelanggaran hukum。你知道係無个？我先𠊎兩班會安安啊，因為𠊎都毋會因pelanggaran hukum gitu咯。 好，好，就洗了，洗了出掉啊。 好，好，有的。𠊎聽真真个，年29，𠊎都有屋了。啊，kalau你都愛尋𠊎年初一去拜年做得，30暗應該食飯。29無30也29應該食飯，那麼𠊎去拜年，𠊎朝早天光日年初一可以。呀，你聽真真呀，𠊎送你還有屋。Kalau係講去到屋下鬧攤，人家年初一了了，會頭那會斷啊，會腳骨斷啊，無該𠊎送你還呀。啊，無若心情最好。新正年頭，新正月初一，新年快樂，萬事如意。新年好，新年好，新年老。呀，啊，事情都無恁多。Kalau你像你違反，你愛心事情，啊，你哭你先開張來先。呀，啊，哭先開張來。Jadi nanti enggak ke Malaysia lagi. 𠊎愛來又來，愛轉又轉，你𠊎安老會死，你那𠊎就愛轉又轉，愛來又來啊。該馬來西亞就自家个地方啊，bebas keluar masuk。OK。𠊎說你朋友做事無做事都好閒个人來个玩。𠊎可以食，可以睡，可以毋會做。係啊，自家搭搭都平安啊。𠊎一日𠊎毋會做，𠊎也無事情啊，在馬來西亞裡个玩。𠊎可以毋會做一日呢。可以你食你睡，無事情，無人對𠊎。因為𠊎朋友較多啊，𠊎販賣你日个日𠊎過日。𠊎會去到沙巴𠊎曉啊，無𠊎朋友沙巴咩𠊎去啊。會恁多會想。你恁老尾，你上來當當講無樣無隻，尾𠊎就盡爛啊。尾，明明？將來要買不要講？Hello？Ya udah，你慢慢擼啊，呀了呀。Kalau你無把握上來該講，你就無上。Ya。毋係講，毋係分上來吧，上到都無樣無隻个人啊。Apa你上？麻煩不了，愛自己了，毋係講點自己了，有用啊你啊？啊？你對付𠊎人，你惹𠊎人，對付𠊎人出來講啊，仰會知你強啊？你知都無有用啊，你聽道理啦。不要恁電子个喲。若爸若姆分你吐囊還輸哪kawan？你這電腦裡白白色色，到吹到打有用啊？你惹到𠊎人，你來對付佢啊，仰會這樣？啊哈哈。著嘛？ 喏。 這啥？ 哎，你毋識𠊎哦，𠊎無識，無識，佮你講過話啊，識上過你live啊。 你講話毋曉頓啊，頓頓啊，頓，你食飽吂？ 𠊎真正食飽哦，嘛為你會講𠊎講話頓啊頓。莫仰 係。Kalau你食飽，你講話毋曉頓啊頓。Kalau你食飽，講話毋曉頓啊頓。 𠊎識你啊，仰講話咧，做你話莫仰係。 啊，jadi你上來有麼節目？ 無麼節目，係尋你發咯。 Kalau你講話仰頓啊頓，係𠊎上來無麼个樂事啊。 啊，仰形哦？ 啊，講話都莫講頓啊頓，頓啊頓，係講煩吂食，你都食飽來講話。 𠊎食飽了，你食飽吂啊？ 哦，𠊎食飽了啊。 食飽無做事，你也了工啊？𠊎？係啊。 𠊎有做事無做事無masalah。 啊，仰形哦？ 𠊎特登，𠊎算你話有做事無做事無masalah。𠊎一年無做事，兩年無做事，𠊎特登算你話毋會變化。 該係啊，masa講你毋會變啊，啊，毋係講你毋算你話啦。你識你兜時間算你話啊？ 啊，清楚啊，係話準，你這句話講話準。 係無啦？𠊎講毋對，你又等𠊎下咧哇。 Jadi你恁樣上來，你仰無開鏡，𠊎講話仰般啊？你曉開鏡無？曉你開鏡个？ 毋會啊，算你講毋會啊。阿生𠊎毋會烏雞巴啦，你好啊。 你上啊來錄啊，你上啊來來發展，你愛用用能力，你擺一面啦。 恁樣形啊？毋會啊，𠊎走啊，哎，好好，愛開鏡个，聽聲都好，愛開鏡了啊。 Kalau你上啊，錄嘛，你無開鏡了，berarti dia sama aja，你錄啊，不，你包面啦，要得你害aja。啊，不，你不包面啊，你面包你啊，啥跟你講話？Kalau你真正做人，jelas人愛跟𠊎講話，你面你打出本錢去給人看。無面包，你上來講話有用啊？恁樣个人𠊎terima。Kalau你像你毋suka，你無上；kalau你無把握，你無上；你有把握，你上一下。著，kawan。你愛上人个room，有人講話，面你敢擺出人看，上來做麼个？上來pamer，上來擺若聲。講話樣多頓多頓，落天歇到樣啊。仰般講？你像無把握就無上啊，你像有把握上，講話你面擺出本事个人看哦。恁樣个樣，對你有做。著無啦？講上人个room，你乜去老練个，人家不愛面包，你跟你講話你愛無？啊？愛像你會毋會啊，kawan？面擺出來分人看，愛講愛講話，愛講愛argument。你單單該講壞話有用啊？嘛愛制止了，無用無接了啊，該你都無資格个人啊。所以人愛有隻資格个啦。愛做一隻人都愛有隻威風啊，然後凛凛啊。做麼个都愛有威風啊，你打通還係打到有威風啊，你樣打樣核火核火來啥曉信你？愛有烈性个話，自家講話愛有隻精神个話，對付人話。像𠊎兜目珠包完，面包完也啥？像𠊎咧，你不康个人了沒？操！啊，𠊎一講就像𠊎這個啦。𠊎看你啊，像𠊎講話做得，面擺出來分人看。啊，有規有矩，有頭有尾。開見沒？Hello。開見。再講，還會笑死啊！𠊎攏个，你想个，你無仰个把握咧，你都無想个。係無？無啊，開玩笑哩啊！該講話講恁多毋對咧，分人笑。講話講好準个，分人家聽。講話講好有理个，分人聽，有隻禮貌个啦，總有隻禮貌。莫日日去愛自己，若姆分𠊎屌，𠊎屌若姆，敢會會？哈？該講啊有落腦个無？你看該兜人个結界个叻，佢會全部講好正正个。哎喲，石頭菜菜驚變你真真个，莫該嚇大嚇細啊，有你有你啊！你愛菜古真巴都眼你啊啦。Mau anyong kawan tadi ni sifu tato juga mau開game。該𠊎食佢開咩game啦？該𠊎都食佢啊！你都咪做人恁complain人？該阿哥每日都來把奶三食佢哎？啊？Bagus kalau lengkap。𠊎石頭lengkap。𠊎石頭lengkap，𠊎去啊，背啊，𠊎出去行，𠊎出去打拳頭有啊。但𠊎感覺人个地方，𠊎石頭都lengkap啊。啊，真真个。𠊎無lengkap，𠊎石頭無生，𠊎敢來。